저기 유진아. 자자 저기도 있대. 자자 저기 봐봐. 가자. 이 열차는 홍대 사랑이 가득한 서울 덕구령과 너무 안 보인다. 얘도 우리를 보고 있는 것 같은데. 이거 귀엽나 봐. 얘 쫓아오는 거를 좀 찍어요. 유진 이거. 고릴라가 유진 쫓아오는 거야. 슈슈슈슈슈. 아까 또 쫓아오나? 또 쫓아오나? 얘가 시원해 보인다. 그러니까 저 엄청 시원해 보이네. 유진아 악어야. 야, 그냥 악어야, 악어. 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 응? 유진아, 호랑이? 유진아, 저기 호랑이가 있잖아. 호랑이가 엄청 크네. 덩치가 크지, 호랑이가. 호랑이를 어려고 봐. 우와, 유진아, 호랑이다. 호랑이지야. 응. 호랑이가. 하나도 자자, 호랑이가 있었지? 여보, 어머니, 여보. 다리. 지금 계속 짚고 있어.